그렇고 늘 시상식에서나 무대에서나 저희가 함께 노래를 부르고 같이 즐기곤 했지만 이렇게 서서 MC를 보는 건 처음이잖아요. 맞습니다. 확실히 다른 느낌을 하나 꼽으라면 뭐가 있을까요, 정한 씨? 일단은 가수로 참여했을 때와 지금 가장 큰 차이점은 다리가 너무 아파요. 네, 하루 종일 서 있어야 되기 때문에 사실 다리가 좀 아픈데 그동안 시상식에서 뵀던 이 MC를 보셨던 분들께 다시 한번 진짜 그 노고에 감사를 표하고 싶습니다. 네, 맞습니다. 저도 사실은 다리가 조금 아파요. 많이 아프시죠? 근데 아픈 만큼 행복합니다. 네. 또 모든 무대와 수상 소감을 하나도 빠지지 않고 만나볼 수 있잖아요. 노래학원에 이제 대기를 하다 보면 사실 그 순간순간들을 놓칠 때가 많은데 이렇게 가까이에서 모든 순간들을 함께 하다 보니까 굉장히 영광스럽고 기분이 좋은 것 같은데요. 사실 또 다른 재미가 있습니다. 사랑하는 우리 다 그렇겠지만 사랑하는 팬분들을 가까이서 볼 수 있다는 게 저에게는 가장 큰 매력이 아닌가 싶은데요. 은비 씨도 팬분들을 가까이서 볼 수 있어서 굉장히 행복하죠. 네, 정말 너무 행복하고 아까 중간중간에 권은비 예쁘다 라고 네. 하셨는데 용기 내주셔서 진심으로 감사드립니다. 감사합니다. 사실 이제 저는 오늘 또 더 열심히 막중한 책임감을 갖고 임해야 됩니다. 왜냐하면 제가 4월 달에 신곡이 나오기 때문에 열심히 해야 됩니다. 아니, 저 안 그래도 그 4월 달에 미니 앨범으로 활동하신다는 기사를 봤습니다. 네. 4월 22일 이제 제 2집 미니 앨범으로 컴백을 하게 되는데요. 여러분들의 많은 사랑과 관심을 부탁드리도록 하겠습니다. 네, 좋습니다. 그렇다면 이 자리에서 최초로 5글자로 스포 부탁드립니다. 5글자요? 5글자로 앨범을 스포해드리자면 작사, 작곡, 나. 와, 좋습니다. 아름다운 4월과 함께 찾아올 이찬원 씨의 새 노래도 많은 기대와 사랑 부탁드립니다. 네. 자, 그렇다면 이제 곧 있으면